โอ้ย โอ้ย เมื่อย โอ้โห บ่าวสุกจนอิ่มข้าว อิ่มแล้วมันสบาย ไปไป บ่าวสุก เฮ็ดดนตรีให้ลาวแหน่ บ่แม่นแล้ว บ่แม่นแล้วนี่ สวัสดีอีกรอบ จังหวะมันมันดู เฮ็ดจังหวะมันมัน เอาแล้วก็เต้น เต้นกว่า เฮ็ดอะไรอีนะ เอาออก ตึกแฮก็ได้ ไปไปพี่น้อง หลังจากที่กินข้าวกินปลาแล้วพี่น้อง ก็สิหาแนวเล่นพี่น้อง นางสิเปิดหมอลำต่อพี่น้อง หลังจากที่กินข้าวแล้วพี่น้อง ไป นี่นะ ไป ใส่สุดมาสุดนี้ 200,000 วิว แต่มื้อนี้สิบ่ได้บ่จัก 2,000 เนาะ 200,000 วิว สิบ่ได้บ่จัก 2,000 เนาะมื้อนี้ อาจจะได้อยู่ 200 เป็นกะบ่มีกำลังใจ แต่อาจสิแกล้ง อ่ะ ลองเบิ่ง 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 ก้อย ไป จักหน่อย จักหน่อยฝนมันสิมาแฮงกว่าเก่า ไป ไป ไปอยู่กับน้องแหงก่อน ไป ไป หมุนออกมาดีๆ หมุนออกมาดีๆ โอ้ย บ่ได้แต่งหน้าให้ศพซ้ำ ไป ลงไป ลงค่ะ ไป มาลองกับแม่สุด สู้ สู้นางเอกมา สู้นางเอกมาเร็ว สู้ มา มาเลยสั่ง ตอนนี้ นั่งเป็นระเบียบเลย จ้อย พอ พอ จ้อย พอ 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 จ้อย ลูกนะแม่ แม่สิเป็นหยัง สบายดีพี่น้อง อันนี้คือ อันนี้คือท่านผู้ชมเด้นี่พี่น้องนี่ หมอลำเรื่อง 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 หมอลำเรื่องแต่งกลอนมาแล้ว ฉันช่วยไม่ได้ เดี๋ยวก็ไม่จะโกงมันจะเนาะ วีเอสกันบ่ ใส่สุดเก่ามาเปลี่ยน เอาคือมืดแท้ ชุบมาอยู่ข้างหน้าผู้ คือมืดแท้ ยังมาเบิ่งคนงามบ่ แต่มาเบิ่งคนงามแต่ว่าโอ้ย ใส่ละสูตรเจ้าน่ะ ไปเอา งัวกำลังมาเบิ่งเนาะนี่ โอ้ยงัว งามจนงัวมาเบิ่งพุ้น นี่ค่ะ มีการบอกว่าเอฟซีงัว จักดังบ่ดัง เป็นเอฟซี เอาเล่นเลยไหม ใส่ผู้ใดตีของตีกลองนั่น ดนตรีมัน เออ ลำโพง ใส่ จ้อย จ้อย จับ จะเป็นนางเอกบ่ ตู้กับบ่มีตู้ เราเป็นไม่ได้เลยสิก่อนสุดท้าย คือจะไปลงไปโก้มัน แล้วเราเป็นตัวโกงเจ้ากระดาษค่ะได้ไหม มามามา อย่ามึง เอาหน้าแบบบ่มีบท ไปก่อนนั่งร้าน อุ้ย จนสะดุ้ง นางเอกจนตื่น พี่น้อง นางเอกจนไปต่อบ่ได้พี่น้อง ถืกตัวโกงด่า มา มา อีห่ามึงหลงหูตกเตียง บ่มีสคริปต์ได้นี่พี่น้อง ด่า โอ้ย ตกใจ โอ้ย ลำเรื่องต่อกลอนมาดู เอาเจ้าอันคำด่าแบบ คิดใส่หน้าผัวมึงดูแล้วลองด่ามึงดู เอา เป็นอะไรนะ บอกไปว่าเขาขึ้นหอดพวกก็ด่าบ่ลง อาผมไปหาไอ้คนหล่อ เอ้ย ไอ้คนหล่อกูแพ้พวกกูดอก ลำด่า เอา ลำเป็น เอาว่าย่ามันลกกาบ่ได้มีหยังก็ ลำพญา ลำเรื่องต่อก่อน มาโลด มาโลด โอ้ย ลำพญานี่ นอกจากนั้นนี่นะ สองคิ้วลำลา สองตาลำบ่เปิด ต้องให้บ่าวแหล่ขึ้นนำเพิ่น เพิ่นจั่งสิขึ้นได้ เจ้าบ่ลำข้อยไปเลยได้ ไปใส่ได้กิน สิลงทางง่าย สิลงทางง่าย สิลงเลย เอา เจ้าอุตส่าห์นั่งอันนั้น นั่ง เฮ้ย ขึ้นมาเบิ่งนางงามเด้ ท่านผู้ชมนั่งสับลาบอยู่นั่น ลำติล่ะ เออ เลือกหานี่ ไปเอาชุดสีขาวมาให้นะ ชุดสีขาวนี่น่ะ ในตะกร้า ในกระต่าน่ะ เอาเรื่องยัง ล่อสุดตัวกงมันก่อนพี่น้อง ต้องมีผู้จับกล้องได้ เพราะว่าสิเนี่ย บอกว่าให้ได้ก็อีห่ามึงอยู่จนกระตุกเตียง จนนางเอกจนสะดุ้งพี่น้อง จนไปต่อบ่ได้นางเอกอะ การด่าเนี่ยมัน เพิ่นว่าด่าหญ้า ด่าหญ้าก็เป็นหากว่า จนหญ้าบ่กล้าใส่ คันว่าเฮ็ดของกินก็ได้ เอาเว้ามันเว้าได้ แต่สมมุตินั้น สมมุตินี้มันเว้าบ่ออกเด้ อ๋อ ว้า ตัวกุ้งคือใส่ชุดสีขาว ใส่นะปุ๊ ข้อยเองคนบ่งาม บ่งามคือเอื้อยแล้วข้อยบ่อยากใส่ บ่งามคือเอื้อยแล้วจักใส่แล้ว อ้าว จัดไปใจเองนะ เองว่าผมมาพอกันแล้วเนาะ บอกเขาสิเป็นตะโกงเขาบ่ใส่ กูเริ่มสิได้ด่าอีตัวโกงเลยล่ะ นางเอกสิได้ด่าตัวโกงเลยล่ะบัดนี้ เอาอีหยังไปใส่ก็บ่ใส่ ใส่ เจ้ารู้จักบ่ ข้อยบ่อยากใส่ เอาไปใส่ขี้กัน เอาไปโลดเจ้าเหอะ มีการห่วยนำ มีการห่วยนำใด ใส่ตอนผ้าดำเด้อนี่ โอ้ย ใส่ให้เบิ่งแน่ เห็นเบิดได้นี่ บ่ ไปอยากโชว์ความงาม เจ้าก็ใส่ทับไปเลยนั่นทั้ง เห็นฮอดสอย สอยเหม็น ทับไปบ่ได้ โอ้ย มันสิมาเล่นบ่เป็น บ่เป็นเว้ย เฮาบอกว่าเล่นได้ เล่นอยู่ บัดเพิ่นลง บัดเพิ่นอยู่สองคน เพิ่นน่ะเห็นบ่มื้อวานนี่นั่น เบิดมื้อ จนแบบว่า จนบ่ได้หลับบ่ได้นอนนั่นเล่น ลงไปโลกกายังวอนๆ อยู่ โอ้ย นั่นก็ลำเป็นแล้ว ลำพญาย่อยซื่อ ลำพญาย่อย เอาแบบว่าลำแบบว่า คันว่านมนั้นเหลือเชื่อ ไผสิสั่นก็ท้อใส่ บัดว่าไผนั้นไหม้บาน ไผสิอยู่กะ เออ ฟ้อนนางฟ้อนคือแม่ใหญ่กองพันคำตันตะกี้ดิ เอากับตบมือให้นำเนาะ บ่าวไพ อ้าว จับตบมือดู บอกว่าเจ้านั้นสั่นหายแม่นอี ตบตามจังหวะติแหละ เจ้าหายแล้ว เอาผ้าหมูมาดู คันยังใบน้องใบหำไส้นั่นคือเก่า ใบว่าเขาน้องมาฟ้าอะไรเห็นเห็นกาหนุ่มเอ้ย อย่า เฮ้ย อย่า เฮ้ย อย่า เฮ้ย อย่า จบแล้วบ่ จบแล้ว ใส่แว่นตาดำน่ะนำเข้าไป เออ ใส่แว่นตาดำนั่น ใส่แว่นตาดำน่ะลำ ไปไว้ ไอ้กับความมันเจอก็ลำขุด บัดลงในตะกร้าคือจื่อตาย เอาธรรมชาติของมัน ไปลงตะกร้า ธรรมชาติ ธรรมชาติของมันแล้วอะ บัดลงตะกร้าผัดธรรมชาติของมันเฮ้ย บัดนั่งอยู่เถียงเพราะว่า ลำได้แต่ยามเฮ็ดเวียก หมอลำเฮ็ดเวียกเนาะ หมอลำเฮ็ดเวียก ใช้แว่น ใช้แว่น ได้ปลาพวงมาลัยมาใส่ ได้พวงมาลัย ใส่พวงมาลัย ใส่ เออ แม่น แม่น กินเว้ย เอากินมา มาก่อน พวงมาลัยเลยพี่น้อง คันได้กินนี่ออกมา อันเด้ได้พวงมาลัยแล้วนั่นน่ะ ฮะ คันได้มานี่ออกมา ใส่แหละ เอาติปมาดู ยืมติปแน่ ผู้ใดมีติป เฮ้ย รู้สึกว่านางเอกบ่ได้เก่ง นางเอกมา นางเอกถืกรังแกตลอดด้วย รู้สึกว่าบ่ได้เก่ง พวงมาลัย ใส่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 ไหม เอาเป็นลูก บทจะเป็นพญา พญาก็บ่ไป พญาก็เรื่องมันบ่ไปเกิด พญาเราบ่ได้ เออ เราก็คิด เพิ่นคิด แม่ย่าเจ้าใส่เจ้าจังใด๋ซะ เออ มีแต่ ใส่ยา มีแต่เราใส่ยา เยี่ยวไป เยี่ยวดิ อีสีกระบาล มึงจะมาขี้ข้านแท้ กูบ่ได้ขี้ข้านเด้อ สิบอก คันกูว่าเถียงย่องๆ คันกูเว้าคักๆ หนึ่งข้อยก็เถียงย่องๆ เลย ต้องบ่ได้ได้เด้อ สิด่าก็เลยด่าเพิ่นก็ด่าคือ โสก็เป็นพระเอกได้ไหม ให้บ่าวแลน่ะเป็นพระเอก เอ้ย บ่าวสุกน่ะเป็นพระเอก ละฮักอีหลีน้องจังหนีนำอ้าย คือบ่หนีไปตายเลย แต่ต้องใจสลาย แม่ของอ้ายมันบ่ โอ้ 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 ใส่ ไปโลด ให้กระเทยเขานี่เลยรับบ่ได้ มันบ่ใช่เพิ่นว่าฉัน โอ้ย ชวนน้ำตามาอ้างอยู่นะ หายโลด เพื่อความฮักที่กีดกัน คือบ่หลั่นลง กำลังใจหลายอยู่พี่น้อง ผลกำลังใจนางเอกน่ะ นั่งสับลาบอยู่ พญาดาทอพยอมรับ บอกบ่สมลูกชายเจ้า สะอื้นอีกแล้วบัด ตายโลด โอ้ย ไม่ยาก ไม่ได้ไปตายลูกเดียว ไม่ได้เกิดแล้ว แม่ย่าก็มีแต่ไล่ลูกไผ่ไปตาย ก็บ่ได้เลิกก่อนแม่ย่า บ่ได้เช็ดเอาน้ำ บ่ได้ บ่ได้เช็ดน้ำตาเอาลูกไผ่อีก มีแต่ไล่ลูกไผ่ เอา สิเป็นหยัง เป็นอีหยังของเจ้านี่ เอาไปกัน เอาไปกัน ยั่ว ไปให้จนแหล่ก็บ่ยั่วเอาหยัง มันจะสร้างให้ไปตายพุ่น มันต้อง ไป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  ต้องเจออีลูกไผ่ใหญ่ ฝากเด้อ อย่าฝากแสดง อย่าฝากแสดง ยังไงเนี่ย ยังไงเนี่ย เอาไหม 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 จะมาจุกนี้ข่อยได้ ใส่ชุดเด้อ เออ ได้ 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 มันก็แก้ตัวนิดหน่อย เกิดเป็นแม่ย่ามันลูกไผ่ โยหน้าเฒ่าปานนี้ก็สิย่าง โอ้ยแรง ไผ่อยู่บ่ ชอบกัน ลูกไผ่ซ้ำนี่ย่างซ้ำใด ลูกไผ่นั่นนี่ ลูกไผ่เนาะ อีกอ่ะ นั่นมาจ้าตัว แต่กูจะไม่คุยเดียวอีกนั่น เอ้ยผมว่า ลูกไผ่สิขาย่า ลูกไผ่หันเก่งอยู่ดี เจ้าตลอดด่าข่อยออกมาเนี่ย ใส่มาเป็นตะปูซีดอนใส่ตาเจ้าลูก สูตรกับเกิบเข้ากัน เข้ากัน อะไรอ่ะ โอ๊ย ป้าเอกอัครราชทูตประจำไทย ป้าเด้อเห็นแบบตัวด้วย เออ เจ๊ เจ๊ เนี่ย คือจะ ขะแมว ขะแมว ขะแมวเอ้ย ขะแมว ขะแมวเอ้ย ขะแมวอีกนิดนึง อีกนิดนึง กั้นใจอีกนิดนึง เออ เมาแต่ว่าคันแมวข้างหน้าแตกปุ๊ เจ็บหลาย ครบทีมแล้วพี่น้อง บัดนี้ครบทีมแล้ว แห้งแต่ชุดมันน่ะแม่ นะ ชุดแดง ๆ ชุดแดงๆ นั่นไปเอา เจ๊พี่กูได้สั่งเจ้าพระเจ้าบอกว่าเราได้เสด็จพี่ไปนอนดีๆ นั่นแหละ เสด็จพี่นอน แต่แอบลงแต่เสด็จพี่อะคนใหม่ เอาผู้ละนอนอยู่หันหันเจ๊ เจ๊เอาผู้ละนอนอยู่อู่หัน เอาผู้ละนอนอยู่อู่นั่น เสด็จพี่ จังคือ เสด็จพี่ มันอยู่กับเครื่องนอกเลยสิ บ่ได้แนวใด มุก มุกมุ่นอีหลี ไม่ยาก เอาใส่ละสูตรเราน่ะ เราสิไปเอาอยู่บ่สูตรน่ะ ไปเอา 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 ล่อเท้าแหงเพิ่น ไปเอาสูตรก่อนพี่น้อง เจ้าก็ถอดออกสิ ว่าไหนไม่ได้เห็นบ่ล่ะวะ เฮ็ดหน้าแบบจริงจังอีหลี เออ เฮาอยากหัวเมื่อกี้สิขาแม่ย่านั่นนะ กระโดดกอดคอ แม่ย่าเกือบตาย เออ ไปจ้ะ ถ่าเท้าแหงก่อนพี่น้อง เฮ้ย ที่แคมลงขี้ตมมันก็เปื้อนแต่ว่า เปื้อนกับมันซักของง่ายน่ะ อันนี้น่าจะได้ออก อุดเชื้อนั่น ถือขี้งัวแล้วบ่ โอ้โห เห็นออกเลย เสียดาย นะเจ็บแต่ว่าเมืองสีทอง ไม่ได้แห้ง เฮ็ดเบิดก่อนนะนี่ เอาหำไปให้แล้ว เอาไปเลย บ่ จักเดือนแหละ ดีนะ มารับผิดชอบ มารับผิดชอบ มาต่อแขกต่อขาให้มันเนาะ รับผิดชอบเลยได้ จำรับเคราะห์ไป บ่ได้ออกมาโอ้โห สี่ขา ตอน บ่ แสดงว่าตอนนี้ได้สี่ขาแล้วบ่ เธอเปลี่ยนฉันเป็นหน้าเศร้า ต่างเดินเดานับปะนางต่างศักดิ์ศรี เธอร่ำเรียนภาคเพียรใน มาเลยเฮ้ย มาเลยเฮ้ย อะไรของ ไปนั่งเครื่องก่อน ไปนั่งเครื่อง ห่วงใจเฮ้ย จะมานี่เลย คิดถึงเขาจัง เมื่อหมดก็ว่าไง นั่งนั่งนั่ง เจ้าไม่ได้ด่าได้รับ เจ๊ ตอนนี้กำลังเรื่องขนาดนี้ หุนหุนสยองศิลป์ ยังก่อ หุนหุนสยองศิลป์ หุนหุนสยองศิลป์ แม่น อ่ะได้รับเลย เปิดเสียงได้รับเลย คณะหมอลำเรื่องหุนหุนสยองศิลป์ ว้าย คณะหุนหุนสยองศิลป์พี่น้อง ตัวเราเองเป็นผู้ชายเป็นพระเอกนางเอก โอ้ย โอ้ย เดี๋ยวบ่าวเอ้ย บ่าวห้องตึงพุ่นตึงพี่ พี่หมอลำคิดฮอด น้ำตาย้อยย้อยว่าแล้ว เสียง เสียง โอ้ยเนาะ พี่น้อง หัวอดหัวนำข่อยบ่ได้ เออ บ่หัวหาย ผู้หนึ่งร้อง ผู้หนึ่งกับพ่อ มีสิน กูว่าขี้เสด็จข้างเข้ามันบอก เสด็จแม่ เอา ฟังไว้ กูเล่นสองบทบาท เออ โศก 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 โศกนี่แหละ โศกหายเนี่ยมีแต่หัว เสียงแค่ เสียงแค้นขึ้น เป็นแม่ครึ่งทางกว่าเฮ้ย เสด็จแม่ อีมันแกล้งหนู วันนี้เรากำลังอยู่กับหมอลำเรื่องวง จูนปูนสยองสิงนะครับ จัดการมันให้ลูกนะแม่ อย่างมันติดลูกมันไง ว้าย เฮ้ย เฮ้ย ตายวันนี้ เอา ตายกัน บ่มีสคริปต์อีหยัง จนกูเยี่ยวแตก เฮ้ย แม่ลูก เอายามใดกับลูกสะใภ้จนสิตายพี่น้อง ตื่นมาลูกกันนึ่งข้าวเป่าไฟเรียบร้อยแล้ว แค่เอื้อยเพิ่นตื่นมาแล้วเพิ่นไล่ให้ลูกไปนอน เพิ่นเอาหน้าแค่นั้นเองเสด็จแม่ คันเสด็จแม่บ่เชื่อนะแทงของตายโลด กูบ่เชื่อ พอลูกกูได้ก็ดี มึงบ่ดี พอมึงเป็นน้องแล้วสิมาเฮ็ดอะไร ตกลงนั้นลูก เป็นลูกของแม่อยู่บ่ แม่เจอกูนะฮักมึงฮัก โอ้ยอย่าอยู่กูดูนะ กูยังไงดี เฮ้ย ให้เขียนบทอย่าอยู่ดูนะ เต้ยอะไรก็บ่รับ อ่ะเต้ย เต้ย เต้ย ลุกนะแม่ สุก เจ็บใจ รถอยู่ดินย่างเอินจังหวะย่างตะกี้มันลินลูกไผ่กับยา มันลิน มันลิน แม่กับลูก หมุน หมุนอุ้ยปุ้ย เออ ว่ามันบ่เข้ากันเลยแหละ คนละคณะ เฮ้ย เออ คันว่าแม่ย่าเล่นกับลูกไผ่กับสุกลูกไผ่ยามใดก็เกือบตกเถียงตายคอหัก กับหมอลำคณะได้ ขอโทษลูกเดี๋ยวนี้ ขอโทษเด้อ กราบ หนีแหละ หมอลำหนีแหละพี่น้อง เออ มาหาดับน้ำ ไปแล้วกะ ไป ไป ไปพี่น้อง ติดตามคลิปหน้ากันละกันพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม เอามาหน้าคือฮีออก ฮีออกกับบ่ตาย โอ้ยน้อ ไปแล้วเขาอยากไล่ เนี่ย ผู้พังเอ๋ยผัดจบ บัดคนพรกะจนค้าง ไปต่อบ่เป็น โอ้ยเนาะ